오빠, 그때 기억나요? 시간 많이 흘렀네. 어느새 애들 복학을 하고 새내기가 입학을 하고. 여러분, 오늘 개총 어디서 하는지 아시죠? 우리만 아는 공간. 아, 거기. 근데 거기가 어디야? 나도 아는 데인가? 나도 같이 갔었으니까 우리만 안다고 했겠지? 아니면 뭐야? 나 빼고 지네들끼리 갔나? 나 화석이라고? 그래도 개강총회인데 나이를 많이 먹긴 했어. 그래도 이 정도면 그 나이로 보이지 않을 텐데. 나 아싸였나? 다들 슬슬 오고 계시죠? 네, 가고 있어요. 네. 우리만 아는 공간이 어디였지? 형, 후문 쪽으로 쭉 내려오면 우리만 아는 공간이 있어요. 그니까 거기가 어디냐고. 오빠, 어? 여기서 뭐 하세요? 개강총회 안 갔어? 아, 좀 늦어서 지금 가는 중이에요. 재밌겠다. 나도 놀고 싶었는데. 네? 너희들만 아는 공간 부럽다. 잘 가. 우리만 아는 공간인데? 그니까 너희만 안다는 거 아니야. 나는 모르고. 아니 오빠, 가게 이름이 우리만 아는 공간이라고요. 가게 이름이 우리만 아는 공간이라고요. 뭐? 가게 이름이 우리만 아는 공간? 네. 그랬잖아요 오빠. 그러고 보니까 여기 그때랑 같은 장소네요. 놀리지 마. 너희들만 아는 공간이 어디야? 부럽다. 진짜 웃겨. 그래도 잘 가. 그날 널 만나서 다행이야.